আমল হম, যদি বন্দার হক নষ্ট ন গরে, নিশ্চিত ইবা কিয়ামতর ময়দান ফার অই যাইবো। আমল বেশি, বন্দার হক নষ্ট গরে, ওই সমস্ত আমল হনো হাম আইস্তো ন কিয়ামতর ময়দান। কেন? হাদিস মুসলিম শরীফর হাদিস তো। কেউরে সওয়াব দিয়ুম, কেউরে বড় হতা হইয়ুম, কেউরে গাইল দিয়ুম, কেউরে ঘুষি দিয়ুম, কেউরে মিথ্যা অপবাদ দিয়ুম, কেউর বিরুদ্ধে দুর্নাম রটাইয়ুম। নাউজুবিল্লাহ ন হইবেন না বা? ইনর হিসাব অইবো না ন অইবো? হডে অইবো দে? কিয়ামতর ময়দানত। ইন মুসলিম শরীফর লম্বা হাদিস। আল্লাহর রসুল হদ্দে মুফলেস কারে হয়? মুফলেস, ফুলুস মানে টিঁয়া, মুফলেস মানে তো টিঁয়াওয়ালা। হদ্দে ন, এই মুফলেস অইলদে দে নিঃস্ব, নিঃস্ব, অসহায়, যিন কিয়ামতর ময়দানত কিছু থাইকতো ন দে, এইল্লা মাইনষরে হদ্দে মুফলেস। হদ্দে কেন? হদ্দে হট্টা মানুষ কিয়ামতর ময়দানত আইবো দে, নামাজও আছে, রোজাও আছে, হজও আছে, জাকাতও আছে, আমল ভরপুর লইয়েরে উডিবো। গাট্টির টাল, নামাজর গাট্টি, রোজার গাট্টি, হজর গাট্টি, জাকাতর গাট্টি, আছে না নাই? লইয়েরে হদ্দে ফার ফার লইয়েরে ফোঁছিবো। হদ্দে যেত্তে কিয়ামতর মাঠত উডি উপস্থিত অইবো, হদ্দে উগ্গুয়া আইস্যে দে তারে সওয়াব দিয়ে দে, ইয়ানর বদলা লইবার লাই। কি দিয়ে দে? সওয়াব দিয়ে দে বদলা। আইচ্ছা, কিয়ামতর মাঠত নিজে কি টিঁয়া দি বদলা অইবো না? জাগা জমিন দি, সোনা চান্দি দি, চেয়ারম্যানি মেম্বারি দি অইবো না? প্রধানমন্ত্রী, মিনিস্টার, এমপি, ইন দিয়েরে বদলা অইবো না? যে দেশত যিয়ান চলে এরি, বাংলাদেশর মধ্যে ভারতর টিঁয়া চলে না? ন চলে। পাকিস্তানর মধ্যে বাংলাদেশর টিঁয়া চলে না? ন চলে। এডে কি চলে দে? টাকা। পাকিস্তানর মধ্যে রুপি, ন? তো যেডে যিয়ান চলে এরি। কিয়ামতর মাঠত কি চলিবো দে? আমল চলিবো দে, সওয়াবর আমল চলিবো দে। সওয়াব যেত্তে দিয়ে, হদ্দে আজি সাব, নামাজ কালাম লইছি, কিন্তু আঁরে উগ্গুয়া সওয়াব দিল। হদ্দে কি সওয়াব? হদ্দে নামাজ ফইজ্জি দে, নামাজ তিন আঁরে দি ফেলাইলে। মুসলিম শরীফর হাদিস। হদ্দে যা, নামাজ ফাইলে অইবো না? অইবো, লইয়ে। আরো বেশি। হদ্দে আঁর জাগা জমিন হতাইন লইয়েরে, দে আজি সাব মানুষ। হদ্দে নামাজ কালাম হম ন ফইত্তো, কিন্তু আঁর জমিন 2-4 গন্ডা তাত্তুন লই ন ফারি, বউত সালিশ দরবার গইজ্জি, লই ন ফারি। আর আজিয়া কিয়ামতর মাঠত ইয়ানর বদলা লইয়ুম। অ, কি সওয়াব? হদ্দে হজ গইজ্জি দে, হজ চান দিলে অইবো। হজ যাই লই যাইবো। এইভাবে, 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 এইভাবে নেতে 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 ভাণ্ড হালি অই যাইবো। মানুষ লাইনত থিয়াই রইয়ে দে, তুলি লইবার লাই আরো। আল্লাহর রসুলর হাদিস। আর বউত জনে ফইন্নে রই, আমল নাই। ফইন্নে রই। হদ্দে এহন কেন গরিবো, ইতারারে বদলা কেন গরি দিবো? হদ্দে আঁরার তো কিছু তো ফাইবার নাই, আঁরার উগ্গুয়া গুনার গাট্টি অইলে লইতো। কি গাট্টি? আঁর তে গুনা আছে দে, গুনা ইন হারে দিয়ুম। কিন্তু কিয়া লইতো ন? আঁর হকর বদলা গুনার গাট্টি লইতো। এইভাবে গুনার গাট্টি যেত্তে লইবো, তো এতে সওয়াব আছে না? সওয়াব নাই। ফেরেস্তা অলে তে ফাঁসার মধ্যে এন লাথি মারিবো দে ফুটবলর নান। এক লাথি হডে? জাহান্নামত। হডে যাইবো? জাহান্নামত। এজিদি ইমাম হোসেনর রক্তর বদলা কিয়ামতর ময়দানত দিত ফারিবো না? আর নামাজ, রোজা, হজ, জাকাত দিয়েরে এজিদির সৈন্য অলে ফারিবো না? বেগ্গুন হাফেজে কোরআন, নামাজি কালামি, ফাগড়ি, টুপি, দাড়ি, হনো কিছুর অভাব নেই। এজিদির সৈন্য অল। উন আল্লাহর নবী দুনিয়াত্তুন যঅনর ফর 61 হিজরির ঘটনা। উন বেগ্গুন নামাজি কালামি নয় নে? ইমাম হোসেনর তাবুতও আজান অইয়ে, এজিদর তাবুতও আজান অইয়ে, নয়? নামাজ জমাতে দোনো তাবুত অইয়ে। বেগ্গুন মুসলমান। দাড়ি, টুপি, ফাগড়ি, নামাজে কালামে। টেরাইবার নাই হনো কিয়রে। আছে না? নাই। কিন্তু কিয়ামতর ময়দানত এজিদর সৈন্য অলে, এজিদ বাহিনী, ইমাম হোসেনর সঙ্গী সাথী অলর রক্তর বদলায় জীবনর আমল বেগ্গিন দিয়েরে ফরাইতো ন, ফারিবো না? ফাইত্তো ন। কিয়ল্লাই? এতল্লাই হম আমল ভালা, যদি ফরর হক নষ্ট ন অয়। আমল গরদ্দে না, আমল ইন কবুল অইয়ে না ন অইয়ে, ঠিক আছে না? কিন্তু গুনা তো কবুল অইয়ে, অইয়ে না ন অইয়ে? আঁরা আমল যিন গরি কবুল অইয়ে দে ন অইয়ে, আঁরা হইত ফারি না। কিন্তু আর জনে সওয়াব মাইজ্জে দে গুনা লেখি ন ফেলাই, গাইল দি দি লেখি ন ফেলাই, লেখি ফেলি। নামাজ ইয়ান সঠিকভাবে ফইল্লে না, যথাযথভাবে আদায় অইবো, তারপরে এই সওয়াব হিসাবে লেখিবো। হজ ইয়ান আদায় অইলে না সওয়াব হিসাবে লেখিবো। জাকাত আদায় অইলে না সওয়াব হিসাবে লেখিবো। গুনা কি এডে আদায় গরনর নিয়ম কানুন আছে না? নাই। গালি দিলেও আরো আমলনামাত লেখি ফেলি। গুনা আমলনামাত লেখতে কষ্ট নাই। সওয়াব আমলনামার মধ্যে বোয়াতে কষ্ট আছে না নাই? আছে।